세일즈맨, 진공청소 세일즈맨이 아파트마다 다니면서 장사하는데, 어머니 문 열어주세요. 문 열어주면 들어가자마자 막 그 응접실에다 막 물을 촥. 아니 왜 당신 들어오자 물 겠냐? 아이 물 이거요, 우리 진공청소가 이거 다 물 다 빨아주고 닦아주겠습니다. 만약 진공청소기가 물을 못 빨아주면 내가 내 입으로 빨겠습니다. 물 뿌려놓고 진공청소가 물을 싹 빨아주겠다. 아니면 내가 입으로 빨아주겠대. 그러니까 그 주부가 기가 막혀서, 여보세요 젊은이, 우리는 어저께 이사 와가지고 전기가 안 나와요. 전기도 안 나온 집에다 진공청소기에다 물 빨아준다. 물을 다 뿌려놨으니 그럼 물을 어떻게 걷어? 지가 뭐 입으로 빨아보고 걸레질 하느라고. 진공청소기도 전기가 들어야 진공청소기지. 전기도 안 들어오는데 진공청소기가 무슨 소용이 있어요? 과학이나 의학이나 철학이나 인간 학문이 무슨 소용이 있어요? 하나님께서 도와주셔야지. 안 그래요? 하나님이 안 도와주면요, 아니 태풍 불고 비바람 치고 그래서 전기 끊어지고 다 끊어지면요 아무것도 못하는 거예요. 우리는 하나님이 다 우리를 도와주셔서 건강 주시고 생명 주시고 능력 주시고 축복 주시고 다 주셔서 그렇지, 하나님의 도움이 딱 전기 끝나는 것처럼 하나님께서 도움을 딱 끝나면요 뿌려낸 물도 하나 제대로 하지를 못해요. 근본적인 도움이 뭡니까? 하나님께서 도와주시는. 아무리 여러분이 돈이 많습니까? 똑똑하고 잘났습니까? 뭐든지 할 수 있습니까? 기본적인 하나님의 도움 전제하에서 잘 되는 거지. 하나님의 도움이 배제돼서 태양이 빛을 잃었다든지, 모든 산소가 떠났다든지, 기본적인 생명이 끝난다든지, 하나님의 축복이 떠난다면 우리 인간은 그 순간서부터 서서히 사라지고 또 쓰러지고 빛을 잃어가는 인간의 존재. 창조주 하나님께서 우리를 도와주시니까 우리가 얼마든지 성공하고 행복하고 잘 되지. 창조주 하나님만 손을 떼기 시작한다면 그때서부터 우리 인생의 모든 것도 다 하나씩 축복과 행복과 성공에서 떠난다는 사실을 알아야 돼요. 따라붙다 하나님의 도움받고 삽시다.